이거 난 이해가 안 가. 어떤 사회군이 국가에다가 50억씩 세금을 내노? 하루만 여 왔다가 앉아있다 가면 영원히 팔자가 바뀌는 곳이야. 내보고 사기꾼이라 그러면 참 내보고 사기꾼이래. 여러분 너무 몰라서 그래. 내가 만약에 사기를 치면 세계를 다 도둑질 해버려요. 내가 만약에 약장소가 돼서 약을 판다면 금방 제약회사 랭킹 돼요. 잘 팔아요. 나는 팔 수 있을까 없을까. 밀가루만 가져와도 그 보약으로 팔 수가 있어. 그리고 우리는 받은 것의 절반이 50%가 40몇 프로가 세금이야. 46%. 알겠죠? 나는 종교단체처럼 한 게 아니니까 초종교 하늘궁이 법인으로 해놨으니까 세금 내가면서 하는 거야. 맞죠? 그래서 내가 금년에 세금이 종합소득세가 뭐 한 50억. 적은 거 아니잖아. 종업은 내 혼자야. 혼자. 혼자 해가지고 그냥 혼자 하늘궁이란 기와집 하나 사가지고 들어오더니 장흥에서 양주시에서 세금을 1등으로 내. 그거 보통 사람입니까? 쉬운 게 아니에요. 굴뚝 연기 내고 공장 만들 필요가 있나 내가? 이 자연을 이용해서 그만큼 국가에다 세금을 내주는 거 좋아 안 좋아요? 그 사람이 사기꾼인가? 이거 난 이해가 안 가. 어떤 사기꾼이 국가에다가 50억씩 세금을 내노? 종업원 없이 혼자서. 종업원이 없어요. 전부 봉사자뿐이지. 맞아, 맞아요. 종업원은 대표이사이면서 종업원 내 혼자야. 맞아, 맞아요. 어느 나라에 혼자서 해가지고 종합소득세를 50억 내는 사람 있어? 내가 여기 첫 번째 도론회에 5억을 냈어요. 첫 해에. 그러니까 내가 강의해가지고 50억을 세금 낸다. 종합소득세. 여러분들 종합소득세 얼마 내는 거예요 지금? 나는 만약에 내가 대통령이 된다면 청와대 앉아서 내 에너지만 팔아도 전 세계에서 서로 가져가려고 박치기가 일어나. 비행기 회사들이 비행기 추락 방지하려고 보험회사들이 서로 와서 허경영한테 축복받아가지고 축복비 몇 조씩 내놔놓고 축복받아가. 축복받아간 비행사는 공항에 비행기 사고가 안 나. 그러면 그들이 안 오겠어요? 다 뭐 우유회사, 전자제품회사, 삼성, 뭐 미국에, 중국에 대규모 회사들이 나한테 축복받으려고 줄을 서. 그때는 그 줄이 끝이 안 보여. 알겠죠? 그러면은 그때 내 개인 종합소득세가 국가 예산 정도 돼. 상상 한번 해봐. 그때 하늘궁에 왔던 지금 가난한데도 여와서 고생한 사람들은 집 한 채가 문제가 아니야. 내한테 은밀히 아니 총 그 하늘궁이 우리나라에서 제일 큰 은행을 가지고 있을 거 아니야. 그래 안 그래? 여러분들 오면 그냥이야 그냥. 내가 내 개인 돈을 수많은 사람한테 기부하게 되는데 국가에다가도 기부하고 여러분들 오면 어려운 사람들 사업장으로 기부야 전부. 그럼 내가 뭐 돈 다시 돌려받겠어요? 이 얼굴 안면 있는 사람은 다 줘버려. 다 가져가. 아, 그동안에 열심히 한 사람은 호청재님 내 100억이 있네. 아, 100억 가져가. 말만 잘하면 다 줘요. 그 줘도 끝없이 들어오니까. 그러니까 내한테 잘 보여야지 빌게이츠한테 가서 잘 보여봐요. 소용없어요. 아, 거짓말이 아닙니다. 내가 맨몸으로 여기 와서 세금을 50억 상, 이 소득세
그것도 무슨 양도소득세가 아닙니다. 종합소득세. 내가 일해가지고 낸 거야. 뭐 물건 팔아가지고 무슨 저 땅 팔아가지고 낸 게 아니에요. 뭐 그냥 순전히 영업에서 나온 종합소득세. 그것도 혼자서 해가지고. 우리나라 역사 이래 없어요. 그러니까 양주시에서 1등이야. 1등. 그러니까 나중에 우리나라에서 1등 될 날이 멀지 않았죠? 네. 앞으로 여기다 하늘궁 짓고 몇 개 짓고 하면요. 우리나라에서 1등 종합소득세 돼요. 그러면 내가 테레비 나와서 돈 잘 버는 이런 산속에 앉아서 산골짜기에서 기와집 하나 가지고 국가 예산만큼 세금을 내는 사람이 됐다는 거 한번 생각해 보세요. 공장 굴뚝 하나도 없어. 주둥아리로만. 그래 안 그래? 내가 입을 열면은 세계의 돈이 한국으로 몰려온다는 걸 알아야지. 아이고 오늘 나오셔가지고 고생이 많습니다. 오늘 나와 이선 요 세 가지를 하는 게 좋아요. 이거는 아까운 게 아니야. 이거는 나중에 천배 만배 여러분한테 돌아가는 거야. 영원 무궁토록. 이제 경제만 봐 땅과 싸움 그만 아예 국회를 해산해버릴 거야. 나라 망친 놈들 싹 다 정신대